หลวงลุง ตุ๊ลุง ตุ๊ปี้ ตุ๊น้อง เปื้อนสหธรรม พระสงฆ์ตังหลาย ครูบาอาจ๋ารย์ตี้มีอายุพรรษา มีก๋านศึกษา มีภูมิธรรมตี้สูงกว่าเก้ากับผม ขอถวายความเคารพแสดงความนับถือ จุต๋นจุองค์ เจริญปอนศรัทธาญาติโยม ต้านสาธุชนคนดี ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกก็ลุกมาได้แล้วเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว ญาติโยมต้านตังหลาย หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊า เป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นค่าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ลุกเจ๊าตื่นตั๋ว เจ้าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันจั๋นทร์ตี้ 23 เดือนสิงหาคม พุทธศักราช 2564 วันนี้เป๋นวันพระวันศีล เป๋นวันเดือน 11 เป็ง เดือน 11 เหนือ ขึ้น 15 ค่ำ พร่ำว่าเป๋นวันจั๋นทร์ เป๋นวันเดือนเป็ง สัปดาห์นี้ก็เป๋นสัปดาห์สุดท้ายปลายเดือนสิงหาคม เดือนสิงหาคมนี่มีอยู่ 31 วัน ญาติโยมท่านตังหลาย วันนี้วันตี้ 23 ละ รายก๋านนี้มีจื้อรายก๋านว่า เสียงธรรมแสงอรุณ เสียงธรรมแสงอรุณ เป๋นประจ๋ำ มาปะมาปบกับญาติโยมต้านตังหลายเวลาตี๋ 5 ต๋ามปกติแล้วก็จะได้สวดมนต์กั๋นเนาะ ตี๋ 5 เถิงตี๋ 5 เกิ่งนี่จะเป๋นสวดธรรมจักร แล้วก็สวดเมตตาพรหมวิหาร เนื่องจากว่าวันนี้เป๋นวันพระวันศีลแล้วก็มาพิจารณาแล้วก็ โอ้ เวลาช่วงประมาณสัก 6 โมงบุ้นนี่ก็ยังบ่แน่ใจ๋เตื้อว่าจะมีผู้ดำเนินรายก๋านมาต่ออาตมาก่อนะ เพราะว่าท่านพระครู หลวงพ่อพระครู สังวรศีลาภิรักษ์นี่ ต้านพระครูเปิ้นติดภารกิจ วันศีลนี้เปิ้นจะบ่ได้อยู่ แต่ถ้าเป๋นวันธรรมดานี่ อาตมาก็จะเปิดธรรมจักรหื้อ เพราะว่าอาตมาก็จะเข้ารายก๋านตี 5 เกิ่งปู๊นอี้นะ วันนี้ก็ 6 โมงนี่ก็ อาตมาก็ส่งข้อความไปนิมนต์หลวงป้อพระครูปฏิภาณธรรมทิน ถ้าว่าหลวงป้อเปิ้นตื่นขึ้นมาเปิ้นอ่านข้อความสักตี 5 เกิ่งนี่ หรือว่าใก้ 6 โมงเปิ้นก็คงจะตัน ถ้าว่าตี 5 50 นี่บ่ตันละ กว่าจะเปิดคอมเปิดหยังก็ อาตมาก็จะลิงก์เอาสัญญาณฝ่ายหินมาออกเหียเนาะ ถ้าว่าบ่มีใผดำเนินรายก๋านช่วง 6 โมงนะ อันนี้ก็แจ้งหื้อศรัทธาญาติโยมตังหลายได้ฮับทราบ วันนี้เจ๊านี้เป๋นวันพระวันศีลเนาะ ถ้าว่าบ่มีใผเข้ารายก๋าน 6 โมงปู๊นก็อาจจะเปิดธรรมจักร อาตมาก็ ถ้าว่าเปิดธรรมจักรก็ต้องเตียวไปเตียวมาแหละ เพราะว่า 6 โมงก็ลงศาลา ธรรมจักรนี่ 6 โมงเกิ่งก็ได้เตียวลงมาแหม มันบ่สะดวก มันติดขัดโดยประก๋านทั้งปวง วันนี้วันศีลวันพระก็เลยเอาหื้อญาติโยมได้ฟังธรรมะเต็มตี้เสีย หลายท่านก็เกียมตี้จะสวดมนต์ตวยว่า ก็เดี๋ยวก็สวดเองเนาะ หลายท่านก็สวดตั้งแต่เจ๊าละนะ ญาติโยมเกยได้ยินใผๆ อู้เถิงเรื่องเบญจเพสก่อนะ หนังสือพิมพ์ก็เกยพาดหัวข่าวเนาะ หนุ่มวัยเบญจเพสปลิดชีพตัวเอง นี่นะ สาวเบญจเพสเกิดอุบัติเหตุเนี่ย บางทีก็ คนอายุเบญจเพสนี่ก็อารมณ์ฮ้อนเหมือนกั๋นเนาะ ก็มีข่าวขึ้นมา โอ้ ศรัทธาญาติโยม เป๋นจาใดคนเบญจเพสนี่ เถิงจั้งมีข่าวออกต๋ามสื่อ เยียะหื้อจาวบ้านเปิ้นหวาดกั๋วเนาะ ก็ว่าจาวบ้านตังหลายเปิ้นมีความเจื้อไปตางผิด ก็ว่าเหลวไหล แต่ว่าก็ว่าเต๊อะ ศรัทธาญาติโยม คนรุ่นก่อนนี่ เปิ้นสังเกตกั๋นมาเป๋นเวลาเมินหลายชั่วอายุคนแล้ว เปิ้นฮู้เปิ้นหัน เปิ้นก็ตั้งข้อสังเกตว่าคนวัยเบญจเพสเนี่ย จะมีอะหยังบ่าอย่างก็อย่างอี้เนาะ ตี้เข้ามาในชีวิต ประสบอุบัติเหตุรุนแรงกา อะหยัง ถ้าบ่ต๋ายก็หยอดน้ำข้าวต้มไอ้เนี่ย บ่ต๋ายก็ก๊างเหลืองไอ้เนี่ยเนาะ อู้กั๋นง่ายๆ วันนี้เป๋นวันศีลวันพระ แล้วก็เป๋นวันตี้ วันเดือนเป็งเนาะ แต่วานี่เป๋นวันศาสตร์จีน ตี้เปิ้นเอามาแชร์กั๋นต๋ามสื่อออนไลน์ว่าเป๋นวันเปิ้นเปิดหม้อนฮกอี้ลอ ต๋ามความเจื้อนะ หื้อหมู่ภูตผีตังหลาย มีญาติและบ่มีญาติมาฮับของเซ่นไหว้ อันนี้คนจีนเปิ้นถืออย่างนี้ แต่เป๋นคนไทยก็เปิ้นก็มีประเพณีชิงเปรต ประเพณีวันศาสตร์เดือน 10 เดือน 10 ตางใต้เปิ้นก็คือเดือน 12 ตางเหนือเฮาเนี่ยเนาะ เดือน 12 เฮานี่จะออกค่ำวันตี้ 7 กันยา แล้วก็ยาวไปจ๋นเถิงวันเดือน 12 ดับ อันนี้ระยะ 1 เดือน หมายความว่า 1 เดือนนี้ญาติโยมก็ทำบุญได้ตลอดทุกวัน บ่ต้องไปแนรอเอาเถิงวันเดือน 12 เป็งปู้นนะ ทยอยทำไปตลอดตั้งแต่เดือน 12 ออกค่ำอี้นะ เป๋นจาใดเถิงมาอู้เรื่องนี้ในวันนี้ ก็บางทีคนอายุเปิ้นจับนะ บางคนเปิ้นถืออี้เนาะ วันนี้นะ ศรัทธาญาติโยมก็หยิบเรื่องนี้มาอู้ขึ้นมา เพราะคนเฮาหรือว่าญาติโยมผู้ฟังเองเนี่ย ท่านผู้ฟังตี้ฟังอาตมาอยู่นี่ หรืออาตมาเองนี่ก็เกยผ่านวัยนี้มา เนี่ย เกยล่วงวัยเบญจเพสมาแล้ว ญาติโยมเขาตังหลาย โดยส่วนใหญ่ตี้ฟังรายก๋านนี้ก็เกยผ่านวัยนี้ ท่านผู้ฟังญาติโยม มันจะเป๋นผลดีแก่ชีวิตของเฮาอย่างดีนะ ถ้าเฮาใจ๊เวลาเพียงบ่กี่นาที ตี้เฮาจะมาฟังรายก๋าน ในก่อนตี้เฮาจะลุกเจ๊าขึ้นมานึ่งข้าว หรือบ่อั้นหลายท่านอาจจะนึ่งข้าวไปตวย ฟังไปตวยก็ได้ ในช่วงเวลาอย่างนี้ ในก๋านตี้จะมาฟัง เราก็จะได้ข้อคิด ตี้จะมามอบหื้อศรัทธาญาติโยมตังหลาย เป๋นของขวัญวันศีล ของสมนาคุณเนาะ เป๋นข้อคิดก็แล้วกั๋น คืออย่างอี้ญาติโยม จีวิตของคนเฮานี่ ตั้งแต่วันตี้เฮาเกิด จ๋นเถิงวันตี้เฮาหลับต๋าจากโลกไปเนี่ย เกณฑ์ปกติก็เป๋นเวลาประมาณสัก เฮาตี๋เฉลี่ย 80 ปี๋อี้เนาะ โดยทั่วไปนะ บางคนอาจจะเกิน 90 ป๋าย แต่ก็บ่เถิง 100 เนาะ เอาง่ายๆ ก็ตี๋เหีย 80 อันนี้เปิ้นฮ้องว่าอายุขัย อายุขัยก็คืออัตราของอายุนะ ทีนี้ชั่วระยะเวลา 80 ปี๋เนี่ย ญาติโยม เฮาก็จะปะจะปบจะหันอะหยังหลายๆ อย่างเนาะ อย่างหั้นเน่อ ว่าจะได้หา ก็ก๋ำลังพวนดีเนาะ โทรศัพท์หาตุ๊ลุงครับ เออ นี่หยังอ่ะ ผมก๋ำลังลุกมาพวนดินครับผม เออ ลุกมา เปิดพระครูฟังพอดี เออ เออ ก็พวนดินต่อไป ครับผม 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 เออ นั่น คิดถึงอี้ ครับ อ๋อ เอ้า สวัสดีเน่อ ก็ลุกมาพวนดินก็โทรบอกเนาะ ก็บ่เป๋นหยัง นั่นก็บอกทุกอันกั๋นนั่นเนาะ ผมก๋ำลังสตาร์ทรถอยู่เน่อ ข้าเจ้าก๋ำลังนึ่งข้าว ก็บ่ปิดก็บ่ได้ โทรศัพท์เนี่ย บ่ปิดก็เอ๊ะ มันก็นึ่งมีอะหยังบ่ยังก็ยังเด้ บางทีอะ เอาละ ผู้กองโทรศัพท์มาใหม่นี่ก็ยุ่งหะมะ เออ เนาะ เอามือไปต๋ำใส่เปิ้น ใหม่ๆ แต๊ๆ นั่นนี่ มือไปต๋ำใส่ อู้เถิงไหนแล้วนี่ กับพวนดินกะ เออ ใจ้ใหญ่ คนโทรมา ผมก๋ำลังลุกมาพวนดิน อ่ะ ก็บ่เป๋นหยังอะ สีสันเนาะ ญาติโยมเด้อ เออ ญาติโยม ช่วงระยะเวลา 80 ปี๋ เฮาก็จะปบความเปลี่ยนแปลงของชีวิตไปต๋ามเหตุก๋ารณ์ต่างๆ รวมแล้วนี่ห้าครั้งเนาะ ญาติโยม ตี้เฮาจะต้องมาฟังกั๋นนี่นะ แต่ก็กึ๊ดว่าบ่เสียเวลาเนาะ ศรัทธาญาติโยม เมื่อเฮาฮักชีวิตของเฮา เฮาก็จะต้องหาความฮู้เกี่ยวกับชีวิตของเฮา โดยห้าระยะนี้ ระยะของชีวิต ช่วงชีวิต ตั้งแต่เกิดจ๋นเถิงอายุ 15 นี่ เป๋นชีวิตตี้เปิ้ง อายุ 15 เถิง 25 เป๋นช่วงชีวิตตี้ปบ อายุ 25 เถิง 60 เป๋นชีวิตตี้เพียร อายุ 60 เถิง 70 เป๋นชีวิตตี้พัก อายุ 70 ขึ้นไป เป๋นวัยแห่งก๋านพราก พึ่ง พบ เพียร พัก พราก นะ ห้าช่วง เอานิ้วเฮานับนี่ พึ่ง พบ เพียร พัก พราก เฮาก็จ๋ำไว้ เหตุก๋ารณ์แห่งชีวิตตึงห้าระยะนี้ เนาะ ศรัทธาญาติโยม เฮาเข้าใจ๋ความหมายไว้เหียก่อนตึงห้าอย่างนี้ แล้วเฮาก็มาวกในเรื่องของเบญจเพส แล้วเฮาเถิงจะหัน นะ ดูละครก็ย้อนดูตัว อันนี้ก็ดีเหมือนกั๋นเนาะ ศรัทธาญาติโยม หมายความว่าเรื่องตึงห้านี้ก็เป๋นเรื่องใหญ่ประจ๋ำชีวิตเฮาในระยะนั้น เริ่มต้นด้วยชีวิตพึ่ง ก็คือเปิ้ง อายุ 15 ตั้งแต่เกิดเถิง15 นี่เปิ้งโล นะ คือเปิ้งป้อเปิ้งแม่ ต๋อนนี้ ขณะนี้ ชีวิตนี้ คุณหนูตังหลาย น้องๆ หนูๆ ตังหลายก็อยู่ในระยะนี้ เป๋นระยะตี้เฮาจะต้องเปิ้งคนอื่น เปิ้งป้อเปิ้งแม่ เมื่อป๊นวัยนี้เข้าสู่แหมวัยเป๋นวัยหนุ่มวัยสาว เรื่องใหญ่ประจ๋ำวัน เรื่องใหญ่ประจ๋ำใจ๋ก็คือก๋านได้ปบ ได้ปะได้ปบ ก็เดี๋ยวก็นัดปบกั๋นตี้หั้น ก็เดี๋ยวก็นัดปะกับคนนี้ตี้ไหนอย่างใด นี่นะ รวมจ๋นเถิงก๋านได้ปบได้ปะอะหยังแปลกๆ เนาะ หลายอย่างตี้มีเข้ามา ตั้งแต่อายุ 25 ขึ้นไปเนี่ย ชีวิตก็จะเต๋มไปด้วยก๋านทำงาน วันนี้ก็ทำ วันพูกก็ทำ ตื่นขึ้นมาก็ทำ เนี่ย คนวัยนี้ก็เลยตั้งหน้าตั้งต๋าทำงานปะกั๋น เข้าหากั๋น ก็อู้กั๋นละ โอ้ ไปเยียะก๋านตี้ไหน เนี่ย ก๊าขายดีก่อ ทำไฮ่ทำนาดีก่อ โอ้ บ่ว่างเลย เมาเยียะก๋าน งานท่วมหัว เหียมะ เนี่ย คนวัยนี้ก็จะอู้กั๋นอย่างอี้ ตกลงว่าในวัยนี้เนี่ย คนก็จะต้องมีความเพียรพยายามเป๋นพิเศษ ขี้คร้านบ่ได้นะ ถ้าขี้คร้านก็เสียคน อย่างปี้อ้ายตี้โทรมาตะเกียะเนาะ ตื่นมาก็พรวนดินแล้วอะ ตื่นมาเมื่อเจ๊าก็บ่เล่นขี้ดิน ความหมั่นของเปิ้นเนาะ ญาติโยมตังหลาย 60 ล่วงไป 59 60 ก็ร่างก๋ายทรุดโทรม เหมือนรถเหมือนล้อตี้ชำรุดทรุดโทรม เพราะว่าใจ๊มาเมินเนาะ ก็เลยยกเป๋นชีวิตตี้จะต้องพัก ข้าราชก๋านเปิ้นก็หื้อพักต้องเกษียณ วัยนี้นี่ก็บ่ต้องไปเยียะก๋านอะหยังนักละเนาะ บ่ต้องทำงานอะหยังนัก ก็บ่มีใผว่า เพราะเฮาแก่เฒ่าแล้ว นั่งผ่อเขาก็ตึงบ่มีใผว่า แต่ถ้าคนหนุ่ม ละอ่อนหนุ่ม ไปจ้วยก๋านจ้วยงานอะหยัง ไปนั่งผ่อเหียนี่ก็ เออ หมดท่า คนหนุ่มบ่ทำ หื้อคนเฒ่าเยียะ แต่ถ้าเฮาเฒ่าแล้ว นั่งผ่อบ่ดาย ใผก็ตึงบ่ว่าหยังนะ อันนี้ศรัทธาญาติโยมมันพักลอ เป๋นวัยตี้จะต้องพักนะ อันเนี้ยญาติโยม ก็ถ้าว่าเฮาเถิงวัยนี้แล้ว 60 ขึ้นไปแล้ว ถ้าเฮายังบ่ได้สำรวจตั๋วเอง ก็ลูกหลานก็จะบ่ใค่สบายใจ๋นะ ถ้าว่าลูกหลานผู้ใดใจ๊คนเฒ่าคนแก่ทำงาน โอ้ อันนี้โลกเปิ้นก็จะตำหนิติเตียน ถ้า70ล่วงไปลอ อันนี้ก็จะต้องเต๋มไปด้วยเรื่องตี้จะต้องพลัดพราก ใผมาเยี่ยมเยียนก็บ่นรำพึงรำพันสิ่งตี้สูญเสีย สิ่งตี้ล้มหายต๋ายจาก มาเล่าเรื่องเก่าหื้อเขาฟัง คนนั้นต๋ายแล้ว คนนี้ต๋ายแล้ว เนี่ย อู้กั๋นไปอย่างนี้ วันนี้ไปศพใผ วันนั้นใผต๋าย อย่างเงี้ย อย่างโยมแม่ปาลานโทรตะเกียะ บุญศรีรัตนังเนี่ย 60 ป๋ายแล้วเนี่ย ไปหดน้ำศพเนี่ย จะเผาวันพูกเนี่ย เสียสมาชิกใผพ่องเนี่ย เออ เนี่ย ก็จะอู้กั๋นอย่างนี้ ผลสุดท้ายก็ย้อนมาเถิงว่า เอ๊ะ แล้วเฮา เราจะไปเมื่อใด หันคนรุ่นเดียวกั๋นก็ไปกำคนสองคน แต่ว่ายังปะหน้าอยู่ เยียะ วันนี้ฮู้ข่าวละ เยียะ มันเป๋นอย่างอี้ เออ เมื่อ50 ปี๋ 40 ปี๋ ก็ยังเขียนจดหมาย ใส่ซองสีฟ้า สีชมพู นี่นะ อู้แล้วก็ยิ้ม นี่นะ บ่าเดี่ยวนี้บ่มีละ ไปรษณีย์ตกงาน ส่งข้อความตางเฟซตางไลน์เอา ส่งอะหยังต่างๆ ตันสมัยนะ เออ ศรัทธาญาติโยม อันเนี้ยญาติโยม ชีวิตของคนเฮานะ ญาติโยมตังหลายจ๋ำได้แล้วก่อ จ๋ำได้แล้วเนาะ ก็เป๋นอันว่า จ๋ำไว้เป๋นอักษรพอพานอยู่ห้าตั๋ว อักษรพอพานนี่นะ มีห้าตั๋ว ห้าตั๋วในตี้นี้ก็คือ พึ่งพบเพียรพลักพราก นะ ไวพึ่ง ไวพบ ไวเพียร ไวพลัก ไวพราก ตี้จะต้องพลัดพรากกั๋น อักษรพอพานห้าตั๋วนี่ เฮาเข้าใจ๋แล้ว ชีวิตของเฮา รวมจ๋นเถิงตั๋วของอาตมาคนอู้นี่ตวย ตั๋วของศรัทธาตี้ฟังตวย เอามาวางไว้บนพอพาน เอามาใส่ไว้พานห้าใบ พานห้าอัน แล้วก็ทยอยกั๋นตี้จะมาฮับเอาไป เปิ้นเอาพานมาห้าใบ ยื่นหื้อเฮา เฮาก็มาฮับเอากำอันกำอันเนี่ย เกยไปฮับเอาอันพานตี้เปิ้นเอาใส่ผ้าบังสุกุลก็เอายื่นหื้อกำอันกำอัน เฮาก็ต้องฮับ ปฏิเสธบ่ได้ ปี๋นี้59 ปี๋หน้าก็ต้อง60 เฮาปฏิเสธบ่ได้นะ ทีนี้เฮาจะอู้เถิงเฉพาะชีวิตเบญจเพสตี้อู้เถิงเบื้องต้นน่ะ วัยเบญจเพสนะ เป๋นวัยอาถรรพ์ ตี้คนตึงเมืองปากั๋นกั๋วนะ ตี้จริงแล้ววัยตี้ว่านี้ก็มันบ่ใจ้วัยตี้น่ากั๋วนะ แต่เป๋นวัยตี้เสี่ยงอี้ก็แล้วกั๋น คล้ายๆ กับเฮานั่งรถไปไก๋นะกะ ระยะตางก็น่าผ่อเนาะ ข้างตาง โอ้ อันนั้นก็ดีผ่อ อันนี้ก็ดีผ่อ มันม่วนหูม่วนต๋า ต๋อนตี้รถก่ำลังวิ่งไปต๋ามถนน ต๋ามไหล่เขา ต๋ามทิวทัศน์ต่างๆ ต๋ามลงดอยขึ้นดอยอี้นะ โต้ มันเป๋นดีม่วน ตื่นต๋าตื่นใจ๋ แต่ว่าความเพลิดเพลินตี้ว่ามานั้น มันก็เสี่ยงเนาะ แวบเดียวเต้าอั้น ถ้าเฮาประมาท ถ้าคนขับหลับในกา หรือว่ามีรถอื่นมาประสานงา โอ้ บางทีก็ โอ้ ระหว่างเสียงหัวเราะกับเสียงร้องไห้ บางทีมันก็มาพร้อมกั๋น อย่างเฮาจั้งหันในคลิปเมื่อก่อน รถบัสเต้นๆ ลำๆ กั๋นอยู่ในรถบัสม่วนกั๋น เปิดเพลงเต้น ก็เดี๋ยวรถบัสลงเหวไปปู๊น แต่กี้ก็หาเต้นกั๋นอยู่ ฮ้องเพลงกั๋นอยู่ แวบเดียวบ่ดายลงเหวไปปู๊น ก๋ายเป๋นเสียงหุย เสียงไห้ ช่วยด้วย ช่วยด้วย ไห้ ไห้ หุย หุย เจ็บ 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 ไปเสียอย่างเงี้ย นะ เหมือนเดียวกั๋น เส้นทางชีวิตของวัยเบญจเพสก็เป๋นระยะตี้เต๋มไปด้วยสิ่งตี้รื่นเริงบันเทิงใจ๋ แต่ถ้าเฮาประมาทก็เป๋นอันว่าจะต้องพลาด เบญจเพสนี่มาจากภาษาบาลี ภาษาบาลี กำว่า ปัญจวีสะ ปัญจวีสะนี่แปลว่า 25 ปัญจวีสะ 25 25 คือวัยเบญจเพส ก็หมายความว่า วัยตี้ยังบ่ป๊น 25 แต่ความถือของจาวบ้านเปิ้นก็เจาะจงเอาอายุ25หั้นเนาะ เป๋นปี๋เบญจเพส เหตุผลศรัทธาญาติโยม ก็เฮาก็ปิ๊กมาผ่อเก๋ณฑ์อายุของเฮา ตั้งแต่1 ขวบจ๋นเถิง15 เป๋นชีวิตตี้พึ่ง เปิ้ง นี่เนาะ 15 เถิง 25 เป๋นชีวิตตี้จะต้องปะ ต้องพบ ก็คือเหตุก๋ารณ์ในชีวิตต๋อนนี้เป๋นเรื่องสำคัญอยู่สองเรื่อง ก็คือเรื่องเปิ้งกับเรื่องปบนี่นะ เนาะ มันจะบ่แฮงได้อย่างใด ศรัทธาญาติโยม เป๋นเรื่องเป๋นเรื่องต๋ายเนาะ ถ้าบ่ฮู้จักฮักษาตั๋วเนาะ ก็ต่อแหมหน้อยนะ ศรัทธาญาติโยม เฮาก็จะต้องมาทำความเข้าใจ๋ฮู้เรื่องความสำคัญของสองระยะนี้ ในอายุ 25 ปี๋เนี่ย จีวิตของเฮาก็จะต้องเปิ้งอยู่กับคนอื่นอยู่นะ บ่ป้อแม่ก็ญาติ ถ้าบ่มีญาติก็คนใดคนนึ่งอะ ตี้เฮาจะต้องเปิ้งนะ ตึงความเติบโตตางร่างก๋าย ตึงความเจริญก้าวหน้าจิตใจ๋ก๋านงาน ท่านผู้ฟังญาติโยม อันตี้จริงเนี่ย เกิดมาก็เป๋นคนตี้จะต้องเปิ้งกั๋นตลอดชีวิตอะ แต่ก๋านเปิ้งวัยอื่นเนี่ย เป๋นก๋านเปิ้งแบบถ้อยทีถ้อยอาศัย คือเฮาเปิ้งเขา เขาเปิ้งเฮา ผลัดเปลี่ยนกั๋นไป แต่ก๋านเปิ้งในวัยต้นของชีวิตนี่ เฮาเปิ้งเปิ้นแต๊ๆ เปิ้งหมดเลย เปิ้งอย่างบ่มีข้อแม้ ตั้งแต่เป๋นทารกน้อยเนาะ อย่าว่าแต่จะไปทำมาหากิ๋นคนเดียว แม้แต่ข้าวนึ่งข้าวหุง ข้าวตี้จะเอามาใส่ถ้วยใส่จานนะ เฮาก็ยังเยียะบ่ได้ ทำบ่ได้ หรือแม้กระทั่งจะเอาเข้าปากตั๋วเองก็ยังเยียะบ่ได้ ทำบ่ได้เนาะ ศรัทธาญาติโยม ก็จะต้องหื้อนอนหื้อแม่ป้อนข้าวเนาะ ศรัทธาญาติโยมตังหลาย ต้องเปิ้งคนอื่น กิ๋นก็เปิ้ง นอนก็เปิ้ง เปิ้งแม่เอามาเบาะไหล่ เอามาเอาะเมาะไหล่ เอามาใส่เป ก๋านขับถ่าย กิ๋นน้ำอ้าอ้า กิ๋นข้าวม่ำม่ำ จะไปห้องน้ำ ไปห้องหยัง เนี่ย เปิ้งหมดโลด ศรัทธาญาติโยม จ๋นเถิงแต่งเนื้อแต่งตั๋วไปโฮงเฮียนเนี่ย ศรัทธาญาติโยม เวลานี้ก็อายุเต้าใด กู้สิ่งอย่างตี้ปฏิบัติอยู่นี่ เฮาทำด้วยตั๋วเองบ่ได้ รายได้ก้า ก้าเทอมก้านั้นก้านี้ ศรัทธาญาติโยม อันนี้ผ่านไปวัยเปิ้ง เลยวัยเปิ้งมาแล้วก็มาเข้าสู่วัยปบ วัยปะ วัยพบนี่นะ จ๋นเถิงอายุ 25 ก็เป๋นเก๋ณฑ์เบญจเพสเนี่ย คนในวัยนี้ ป้อจายตี้เป๋นหนุ่ม แม่ญิงก็เป๋นสาว จิตใจ๋ก็จะเต๋มไปด้วยความใค่ฮู้ใค่หัน คนวัยนี้ก็ชอบออกนอกบ้านเนาะ แอ่วเที่ยวเตร่สัญจร ชอบฮู้จักกับเปื้อนฝูงนะ ในฐานะเปื้อน ในฐานะแฟนเนาะ นอกจากนี้คนวัยนี้ก็เป๋นวัยฮ่ำวัยเฮียน จะได้ปะความฮู้ใหม่ๆ ความกึ๊ดใหม่ๆ เทคโนโลยีใหม่ๆ เถิงแม้จะเป๋นของเก่าสำหรับคนเกิดก่อนน่ะ หมู่เนี่ย ฮะ แต่มันก็ใหม่สำหรับคนวัยนี้นะ เหตุก๋ารณ์ประจ๋ำวัยนี้ เมื่อสรุปแล้วก็มีผลเปลี่ยนแปลงสำหรับคนวัยนี้อยู่สามอย่าง สามสภาพ คือ นึ่ง ความบ่ฮู้จักอิ่มในก๋านปบก๋านหัน เยียะหื้อคนวัยนี้ใค่กิ๋นใค่แอ่ว ใค่ปะเปื้อนฝูง มีความฮักบ่ฮู้จบฮู้เสี้ยงนะ โดยเฉพาะหนุ่มสาวเนาะ บางทีก็แต่งงานกั๋นก่อนวัยอันควร ในตี้สุดมาก็ปบความแตกแยกกั๋นไป บ่เมินบ่นานก็แยกหย่าร้างกั๋นไป เพราะว่าความฮักนี่เป๋นอารมณ์ชั่วครู่นะ บ่ได้ฮักกั๋นแต๊ บางทีก็ทำอะหยังผิดไปเนี่ย จั่งมีข่าว แต่วันวันซืนนี่ก็ออกข่าวเนาะ นักศึกษาเอารถไปจอดข้างสะพานก็โดดน้ำไปอย่างเงี้ย ก็วัยเนี้ย 20 ปลาย 20 ปลายเนี่ยทั้งนั้นน่ะ ญาติโยมนะ อันตี้สาม วัยนี้ก็คือใค่ฮู้ใค่หัน เยียะอะหยังก็ชอบกิ๋นชอบแอ่ว แล้วก็ทำผิดหลายเรื่องน่ะ นักกว่าเรื่องอื่นเนาะ ลักแอ่วพ่อง ขับรถโวยพ่อง เกิดอุบัติเหตุข้างทางพ่อง อารมณ์หุนหันพลันแล่น อันตี้สาม ความฮู้ใหม่ๆ ก็จะเกิดหื้อเกิดความกึ๊ดแปลก แสดงความคิดออกมา อย่างคนหนุ่มๆ บ่าเดี่ยวเนี่ย ตี้เขาเย้ยวๆๆ กั๋นตี้กรุงเทพฯ ละอ่อนตังนั้นน่ะ โดยก๋านคัดค้าน โดยก๋านโต้เถียง โดยก๋านต่อสู้ เนี่ย ประสบก๋ารณ์ตึงสามอย่างนี้ก็จะนำชีวิตเข้าสู่เหตุก๋ารณ์ดีกา ฮ้ายกา บางทีก็สู่เหตุก๋ารณ์ตี้ฮ้าย เกิดเหตุก๋ารณ์ได้ง่าย คนตี้อยู่ในวัยนี้ก็จะต้องระมัดระวัง วิธีแก้เหตุก๋ารณ์ก็ต้องเอาตั๋วเก่าไปอิงผู้หลักผู้ใหญ่ คนตี้เปิ้นมีความฮู้ เปิ้นมีประสบก๋ารณ์ เซาะหาตี้เปิ้ง อย่างก๋านศึกษา ก๋านตัดสินใจ๋อะหยัง ก๋านแสดงออกอะหยัง จารีตฮีตฮ้อยประเพณี ถ้าเป๋นป้อจายเปิ้นก็เอาวัยเนี้ยไปบวชอยู่วัดเหีย ถ้าเป๋นแม่ญิงวัยนี้ก็ควรจะ ประพฤติปฏิบัติ ตั้งใจ๋ฮ่ำ ตั้งใจ๋เฮียน ถ้าป๊นวัยนี้ไปแล้วก็ดีอะ เนี่ย ศรัทธาญาติโยมต้านตังหลาย อู้ไปก็เวลาหมดพอดีวะ เดี๋ยวนี้5 โมง 40แล้วนี่ ต้านผู้ฟังญาติโยมเนาะ อ้าว ใผตี้จะโทรก็ย่ำโทรเตื้อ ฟังเตื้อเน่อ ก็เดี๋ยวถ้าบอกเบอร์นะ บอกเบอร์โทรก็ก้อยโทรมานะ ศรัทธาญาติโยม อาตมาก็จะขอได้ประชาสัมพันธ์เหียสักน้อยนึ่ง สักน้อย ก็บ่น้อยก็5 นาที เปิ้นก็บ่ฮู้เนาะ ก็ช่วงเจ๊ามืดนั้นก็อู้ไปกำ ขวายมานี่ก็อู้แหมน้อย ก่อนตี้จะอู้นี่ก็พอดีมีรายจื้อนี่เนาะ วันก่อนไปงานศพตี้กิ่วแลหลวง แม่อุ๊ยจันทร์คำ ธรรมเสนา อายุ96 ปี๋ เปิ้นได้เถิงแก่กรรมไป โดยลูกหลานเปิ้นก็ หื้อไปบรรยายธรรม ก่อนตี้แม่อุ๊ยจะเสียชีวิต อาตมาก็ไปเยี่ยมอยู่ ลูกหลานนิมนต์ไป ไปมัดมือไปหยัง ถวายภัตตาหารเพล สัก2 เดือนเนี่ยก่ะ ก่อนหน้านี้น่ะ เปิ้นเถิงแก่กรรมวันตี้19 สิงหานี่ แล้วก็ก่อนหน้านั้นน่ะ 2 เดือนนี่ก็ไป หลังปี๋ใหม่เมืองอะ บ่ใจ้ 2 เดือนตี้ไหนเนาะ ศรัทธาญาติโยม เดือนอะหยัง 2 เดือนนั้น ประมาณมิถุนา มิถุนา กรกฎา สิงหา ประมาณเดือนมิถุนาแม่นน่ะ ไปตี้บ้านแม่อุ๊ย ก็มีญาติโยมเปิ้นติดต๋ามรายก๋านวะ แล้วก็เปิ้นก็ฝากฮอมมา สี่ห้าหกซองเนาะ อ่านหื้อแล้วใจ๋ตึงเปิ้นตึงตั๋ว ก็มีแม่เพ็ญจันทร์ สุนทรประเสริฐเน่อ ร่วมทำบุญตี้ดอยนางแก้ว500 บาท แล้วก็ก๋าน้ำก๋าไฟ500 บาท ป้อตาล แม่ศรีวรรณ บ้านต้นแก้ว100 บาท แม่จันทร์เพ็ญ สุนทรประเสริฐแถม อันนี้เป๋นก๋าน้ำก๋าไฟเนาะ ตะกี้อ่านไปละ 500 บาท นายสมพงษ์ นางอนง แสงคำ บ้านห้วยส้ม ห้วยส้ม ตำบลสันก๋าง สันป่าตองนี่ 200 บาท ตานหาเตวบุตรเตวดา จิตตา เฟื่องอุย บ้านต้นแก้ว 20 บาท แม่จารี บุญรอด ตานหื้อป้ออินทร์ผล บุญรอด กิ่วแลหลวง 100 บาท แม่วันดี แสนปิง บ้านก๋างสันป่าตอง 120 บาท แม่แสงจันทร์ อินทนำ 100 บาท แม่ไพเราะ ปริมพิวงศ์ พร้อมลูกหลานทุกคน ตานหื้อป้อคำหมื่น ปริมพิวงศ์ ผู้ล่วงลับไปแล้ว 100 บาท นายกนก นางนิยดา จารุสวัสดิ์ ตานไว้ไปหน้าแถม100 บาท อ้าว ปอดี ฮับปอนก่อนเนาะ เดี๋ยวก็มาอู้รายละเอียดตี้จะอู้ไป ค้างไว้ตะกี้ ฮับปอนเสียก่อน สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตะราโย สุขีทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง เอาแล้ว สบายอกสบายใจ๋เนาะ ม่วนอกม่วนใจ๋ ได้ฮับปอนไปแล้ว ก็ ตี้อู้ไว้ว่าญาติโยม เทศกาลเดือน 12 นี่ จะออกวันตี้ 7 กันยา เดือน 12 ออกค่ำ ต๋ามคติความเจื้อของคนเมืองล้านนาเฮา เปิ้นก็จะมีก๋านทำบุญตานหาญาติปี้น้อง อุทิศส่วนกุศลหื้อบรรพบุรุษปู่ย่าต๋ายายตี้ล่วงลับไป ก็ตานธรรมเปตตภีน่ะนะ ธรรมก็หลายผูกลอเนาะ เปตตภี มาลัย โผดโลก นิพพานสูตร มหามูลนิพพานสูตร หมู่นี้ก่ะเนาะ วิสุทธิญาณเนี่ย แล้วแต่เฮาจะเอาธรรมผูกใดนะ ทีนี้วันตี้ 14 กันยายน 2564 ตางคณะพระสงฆ์ครูบาอาจ๋ารย์ตี้เปิ้นไปทำก๋านทำงาน เปิ้นไปสืบสานเจตนาของบูรพาจารย์ในอดีต ก็คือพระเดชพระคุณท่านเจ้าคุณพระสุนทรปริยัติวิกรม หรือว่าท่านเจ้าคุณอาจ๋ารย์มหาทรัพย์นรินโท อดีตเจ้าคณะอำเภอเวียงป่าเป้า แล้วก็หลวงพ่อพระครูมงคลศิลวงศ์ กุศล ขันธวโร อดีตเจ้าคณะอำเภอดอยสะเก็ด ต๋ำแหน่งสมณศักดิ์ตี้เปิ้นมรณภาพก็คืออดีตเจ้าคณะจังหวัดเจียงใหม่ พระเดชพระคุณพระเทพวิสุทธิคุณ เจ้าอาวาสวัดบุพพารามนี่ ทั้งสองรูปนี่เปิ้นได้ไปคิดไปสร้างไปร่วมกั๋น ทำบ่อนพระศรีสองเมือง โดยตี้ประดิษฐานพระศรีสองเมืองไว้ตี้บริเวณดอยนางแก้ว เขตรอยต่อระหว่างอำเภอดอยสะเก็ดกับอำเภอเวียงป่าเป้า ก็คือเจียงใหม่กับเจียงฮายน่ะ ทีนี้ก็วันตี้ 14 กันยายนนี่ เปิ้นก็จะมีก๋านจัดหื้อมีก๋านตานหาภูมิเตวดา รุกขเตวดา ภูมิเตวดาก็คือเตวดาเจ้าตี้ตี้ฮักษาผืนแผ่นดิน รุกขเตวดาก็คือเตวดาฮักษาป่าต้นไม้ ตลอดจ๋นเถิงอุทิศบุญหื้อกับพระเถระทั้งสองรูป ตลอดจ๋นเถิงพระสงฆ์องค์เณรตี้เกยร่วมกั๋นในยุคเก่านั้น ป้อน้อยป้อหนานก็ดี ตี้เปิ้นได้สร้างได้แป๋ง ตลอดจ๋นเถิงได้ตานหื้อกับดวงจิตวิญญาณตี้เสียชีวิตระหว่างเส้นทางดอยนางแก้ว ตั้งแต่ดอยสะเก็ดพดมาเถิงโป่งน้ำฮ้อน ตลอดเส้นทาง โดยอุบัติเหตุ เปิ้นก็จะตาน เปิ้นก็จะทำบุญหื้อ อันนี้ก็เจิญจวนญาติโยมตังหลายไปร่วมนะ ก๋านไปร่วมนี้บ่ได้รวมหมู่รวมกลุ่มอะหยังนะ ทยอยไป เฮาไปสามสี่คน เอารถไปกั๋น เอารถไปจอดปุ๊บ เฮาก็ครัวตี้เฮาดาลูกบ้านเฮา เฮาก็เอาไปเก๋ณฑ์ไปหยัง ธรรมก็มีบนหั้นละ ไปปู๋จาเอาคนเดียว ธรรมตี้เฮาจะเอาตาน ตี้เปิ้นจะเอาเตสน์ หรือบ่อั้นเฮาจะเอาไปคนเดียวก็ได้ ส่วนคนรุ่นใหม่ ละอ่อนรุ่นใหม่นี่ก็ดาครัวบ่จ้างยุ่งยาก ก็ไปปู๋จาบนปู้นเอา สั่งกา ทำกา เสร็จเรียบร้อยก็ไปตาน ตานแล้วก็ปิ๊ก บ่เหมือนกิจกรรมอื่น กิจกรรมอื่นนี่เฮาต้องรอเวลา 9 โมง 39 เจิญประธานจุดธูป คนมันนั่งอยู่หั้นเป๋นหมู่ มันก็อันตราย อันนี้บ่มีก๋านนั่งหมู่นั่งรวม ตานแล้วก็ปิ๊ก ตานแล้วก็ปิ๊ก ตั้งแต่ 9 โมงเกิ่งจ๋นเถิงปู๊น 4 โมง 5 โมงแลงนะ เน่อ ศรัทธาญาติโยม ก็ขอเจิญจวนทุกท่านทุกคน ญาติโยมเขาร่วมบุญกั๋นครั้งนี้ก็เอาสมทบในก๋านสร้างศาลาพระศรีสองเมือง ตี้ยังคงค้างแถมหลายรายก๋าน แท็งก์น้ำกา ปรับปรุงห้องน้ำกา แล้วก็เทพื้น บ่หื้อคนเฒ่าเปิ้นได้เตียวข้องบ่าหินเป๋นขี้เปอะ หื้อเตียวได้สะดวก เอาหยังมาปูมาหยัง บ่าเดี่ยวนี้ศาลาก็ประมาณ 80 เปอร์เซ็นต์เนาะ ยังบ่เต๋ม 100 เตื้อ ค้างแถมหลายอย่างหลายรายก๋าน ระบบไฟกั๋นหยังกั๋น หมู่นี้เป๋นสัพพีติโยหมดเน่อ บ่ได้มีงบประมาณหลวง บ่มีคนฮับ เจ้าภาพหลักบ่มี คือ 10 20 นี่แหละ เอามารวมกั๋นแป๋งมา โอ้ ได้หลายเดือนแล้ว ศรัทธาญาติโยม ก้อยเยียะก้อยทำไป ทีละเล็กละน้อยเนาะ ถมอย่างนึ่งก็เปิ้นจะได้แป๋งป้ายแป๋งหยัง เป๋นศูนย์ก๋านเฮียนฮู้ มีประวัติ มีหยังขึ้นมา เกี่ยวกับอุทยานแห่งชาติ ก็เป๋นความฮู้หื้อกับคนรุ่นหลัง ต่อไปตังหน้า 20-30 ปี๋ไปตังหน้า คนรุ่นหลังก็จะได้สืบค้นได้ถูกต้อง เดี๋ยวนี้เฮาไปเยียะไปทำกั๋น เฮาก็อาศัยกั๋น คนรุ่นเก่าเนาะ เปิ้นก็เล่ามาปากต่อปาก แต่บ่ได้มีอะหยังเป๋นหลักฐานชัดเจนแน่นอน เปิ้นเล่ากั๋นมา อู้กั๋นมา ทีนี้ถ้าเฮาทำยุคนี้รุ่นนี้ เฮาก็จะมีคล้ายๆ กับแผ่นศิลาจารึกอะ เป๋นประวัติท้าวความทั้งหมดอะ ศรัทธาญาติโยมต้านตังหลายเนาะ อ้าว ต่อไปนี้ญาติโยมต้านตังหลาย ก็ปอดีกับเวลา ผ่อหลวงป้อบ่ได้อ่านข้อความสักกำนี่ ถ้าจะทำวัตรอยู่ เป๋นว่า เอ้า 6 โมงก็เดี๋ยวเกาะสัญญาณฝายหินดีกว่าเนาะ เพราะว่า 6 โมงอาตมาก็จะลงศาลาละนี่ ตังนี้เริ่มเจ๊า ญาติโยม บ่เกิน 6 โมง 15 นี่ไหว้พระฮับศีล 7 โมง 15 นี่ออกวัดหยาบๆ แล้ว แล้วหมดละเนาะ เอ้า ใผจะโทรก็โทรเน่อ 0998366322 เหลือแถม 5-6 นาที ใผจะโทรมาแจ้งผลก๋านฮับฟัง ตกค้างตะกี้ก็เจริญปอนเข้ามาได้เลย โทรเข้ามาได้ ตี้หมายเลขนี้ อยู่ตี้ไหนตังใด ก็เจริญปอนโทรเข้ามาได้เลย เอา ฮับสายก่อนเนาะ เจริญปอน กราบไหว้สาครับ ท่านพระครู อ้าว ป้อน้อยบุญปัน โอ้ ช่วงแรกได้อนิจจังทุกขังอนัตตา ช่วงตี้สองนี่ได้ขันธ์ตี้ห้าแล้วเน่อ เออ ขันธ์พานห้าพาน โอ้ 73 74 จะมานี่ละ ได้ขันธ์ใบสุดท้ายแล้ว เออ ได้สี่ใบแล้วเนาะ โอ้ จะทวีวีวีวันใดบ่ฮู้ เออ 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 ก่อนจะไปนี่ขอได้กราบท่านพระครูสักครั้ง ก็พอใจ๋แล้วครับผม โอ้ ไปแอ่วหากั๋นตึงวันเน่อ ครับผม กราบไหว้สาท่านพระครู เป๋นก๋ำลังใจ๋ท่านพระครูเน่อ ยินดี ครับผม ยินดีมีสุข ป้อน้อยบุญปัน เปิ้นอยู่ปุ้นเมืองฝางปุ้นนี่ ป้อน้อยบุญปัน เจริญปอน ครับ ครับ ไหว้สาครับผม โอ้ อันนี้ป้อหนานหยัง แต่กี้ มึนๆ หน่อย ญาติเตี้ยงอะ แต่กี้น้อย บ่าเดี๋ยวนี้หนานนี่เนาะ ป้อหลวงบัตร บ้านดงหลวง ดงหลวง ดงหลวง ชัดเจนอยู่นี่ เออ มันเป๋นเป็งลูกเนาะ ครับ เป๋นเป็ง ก็แวบไปเหียกำนะ ครับ ฟังแต่เจ๊าแล้วกั๋นนี่ โอ้ แต่เจ๊าก็ว่า โอ้ แท้นะ โอ้ หลับเนาะ อันนี้ วันนี้เหมา เหมาวันนี้ ครับ โทรศัพท์ให้เหงาหลับไปอีกแน่เนาะ ยินดีเน่อ ครับ ครับ ไหว้สาครับ ม่วนอกม่วนใจ๋ ป้อหลวงบัตร บ้านดง ดงใต้ เวียงหนองล่อง เจริญปอน ไหว้สาครับ ท่านพระครูครับ โอ้ วันนี้อันเตวบุตรมาตึงสามกั๋นเหรอ โอ้ สามสายนี่เป๋นเตวบุตรตึงสามเลยนี่ เออ จัดเหมือนบ่ได้ทักทาย บ่ได้ให้ก๋ำลังใจ๋ท่านพระครู หนองจ้อมเนาะ โอ้ บ่ผิดจักเตื้อครับ อนุวัฒน์ หนองจ้อม ก็อนุวัฒน์ หนองจ้อม สันทราย สบายดีเนาะ สบายดีครับ สบายดี เออ วันตี้ 14 วันตี้ 14 แล้วครับ เออ แวบไป ตี้วัดศรีสองลักษณ์ เออ แวบ แวบไปแอ่วเน่อ ครับ ครับ บ่มีก๋านรวมกลุ่มกั๋นหยัง เกียมครัวตานแล้วก็ปิ๊ก ตานแล้วก็ปิ๊ก ทยอยตาน เออ เนาะ ครับ ดีครับ ดี อยู่ดีมีสุข ครับ ไหว้สาครับ เฮาก็จะไปแนไปก้าวันงานนี่มัน บางทีมันคนหลาย เฮาก็ทยอยไปอย่างเงี้ยนะ เจริญปอน ไหว้สาเจ้ามาแถมรอบ โอ้ ไหว้เบญจเพสนี่ไหว้หมุน ไหว้งาน ไหว้แอ่ว ไหว้กิ๋นลำ น่ะ มันเสี่ยงอะเนาะ เออ โอ้ เยียะเวียกเยียะก๋านหยังก็บ่เจ็บไหน เจ็บอะ โอ้ สบาย สบาย กิ๋นส้มกิ๋นหยังก็โล ขับขับผิบผิบเลย หันเขาคบแคบหมูแล้ว ปะโถ สุดบ่เจ็บเขี้ยวกะ เยียะก๋านอย่างนี้มันก็ตึงเจ็บเนื้อเจ็บตั๋วหยังสักอย่างนะ โอ้ หมุน แอ่วก็หมุน กิ๋นก็หมุน คบหมู่คบฝูงมันตึงไปตางหน้าติ๊กติ๊กอะ เออ เออ ไหว้ตี้หมุนงานสันแล้ว เดี๋ยวนี้ เออ หันกั๋นตี้ไหนก็เจ็บไหน เจ็บหัวเข่า แน่นอน เถิงวัยเฒ่ามาแล้ว อู้ มันก็เลยเจ็บหั้นเจ็บนี่ แล้ววัยนั้นนี่ หักแอ่วหั้นแอ่วนี่ไปติ๊กติ๊ก เออ อู้ไปอู้มา จกยามาเปี้ยกั๋น ได้ 3 เม็ดนะ อันนี้ก็ 4 เม็ดก่อนนะเนี่ย กิ๋นยาหั้นกี่เม็ดเนี่ย เออ เออ จกยาหม่อง จกยาหอมมา เออ กระดูกมัน ป่นไปเป๋นวัยเป๋นวัยเนาะ นั่นน่ะครับ เจ้า ไหว้สาเจ้า 0998366322 อ้าว ตี 5 กับ 56 ใผอยู่ตางเวียงป่าเป้า โทรบอกตุ๊ลุงดอยกำเน่อ อ้างแหม 4 นาที แตนกำได้ก็หา นี่กะ 6 โมงเถิง 7 โมงนี่ เจริญปอน ตุ๊ลุงลืมอ่านไลน์ ฮะ แม่จันทอง วันเพ็งดอน เอาป้อน้อยม่วนปั๋นหวานเลย เออ เหมือนเดียว เหมือนเดียวกั๋น แบบป้อน้อยบุญปั๋นนี่ แก้ววุฒินะ ฮะ อ๋อ อันกะ โอ้ ม่วนกะ ม่วนกะ เออ ม่วนเนาะ ดีตี้สุดอะ เตวบุตรหลายนี่ เนาะ ก๋ำลังใจ๋นี่ แม่ฟอง แจ้ห่ม เจ้า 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 สายต่อไป 0998366322 อ้าว มีเข้ามา แจ้งผลก๋านฮับฟัง จะอู้จะจ๋าก็ขอเจริญปอน โทรเข้ามาหากั๋นได้ ค้างแถม 3 นาที หมายเลขโทรศัพท์นี่ก็สองสามสายก็บอกครั้งนึ่ง เพราะว่าคนจัดรายก๋านมีหลายต๋น ศรัทธาญาติโยมก็บางเทื่อก็จ๋ำผิดเนาะ เจริญปอน กราบนมัสการเจ้า โทรจากตางใด เจียงใหม่ ฮะ เจ็ดยอดเจ้า อ๋อ เจ็ดยอด ไปวันไหนก็ได้นะพระอาจารย์เนาะ ตลอด ไป 10 12 ปีหั้นนะ เออ ตลอดเลย ตั้งแต่วันตี้ 7 เจ้า ไป ทยอยไปนะ โยม โยมฟังตั้งแต่เจ๊าแล้วล่ะ โอ้ ดีแล้ว เพราะว่าฟังจากตี 3 มาพระอาจารย์ โอ้ อยู่ด้วยกั๋น มันตื่นกู้เจ๊าพระอาจารย์ มันตื่นตี 3 มันได้เหมือนนาฬิกาปลุกตั๋วเก่าเนาะ มันเกยอะ เกย ตุ๊ลุงถ้าจะลืมก็หาตุ๊ลุงวัดดอย ลืมกำโหนี่ ถ้าลืม เจ้า บ้าน จะได้ไปตานหาหลวงป้อพิสุทธิคุณวัด บุพาราม เพราะว่าสนิทสนมกับเปิ้น เปิ้นแจก ดูแลกั๋นมาเมินเนาะ เปิ้นมาจากมอเจ็ดยอดเนาะ เออ แจกเมล็ดพันธุ์ผักอีกเหรอ เปิ้นจัง เจ้า เปิ้นน่ะ เปิ้นก็จะอู้เรื่องว่าโยมเปิ้นเนี่ยก็จะซื้อผักมาฝากเปิ้นนี่กั๋น เออ เจ้า อ้าว หื้อก๋ำลังใจ๋เน่อ สาธุ ขอรักษาสุขภาพนะเจ้า สาธุ ถ้าจะเตสน์ธรรมนี่ก็ต้องไปวันตี้ 14 เน่อ 14 กันยา คือทยอยไปน่ะ 14 กันยา แต่ถ้าเฮาจะตานขันข้าวตานหยังตี้อื่นทั่วไป บ้านเฮาวัดเฮาก็ทยอยตานไป ตั้งแต่วันตี้ 7 เป๋นต้นไป แต่ตี้ดอยนางแก้วปู้นก็คือ 14 กันยา ทยอยไปตั้งแต่ 9 โมงเกิ่งจ๋นเถิง 5 โมงแลงเนาะ ตานธรรม ตานสัง เจริญปอน ไหว้สาเจ้าต้านพระครู อ้าว แม่ทิม แม่ทิมป่าแดดนะเจ้า แม่ทิมป่าแดด ฟังคลื่นไหน ฟัง 104 เจ้า 104 เนาะ อ๋อ เจ้า ชัดเจนดีนะเจ้า ชัดเจนดี ฟังจัดเมินแล้วก็บ่โทรมาเจ้า โทรพ่องกั๋นเน่อ เจ้า โทรบอกหื้อกำ ฟังชัดกำ ชัดกา เจริญปอน เจ้า ไหว้สาเจ้า อาจ๋ารย์ อ้าว จาก แม่บัวลอยบ้านตุ๊บก็ อำเภอแม่สวยเน่อเจ้า อ๋อ แม่สวย เจ้า แม่สวย ฟังอาจ๋ารย์อยู่เน่อ เจียงฮาย ฟังตึงวัน ได้ข้อคิดจัดดีเจ้า นี่แหละ ขอบคุณเน่อ เจ้า สาธุ อยากจะใค่ไปฮอมตี้ดอยนางแก้วเนี่ย ก็หาเวลาไปกะ เนาะ หาเวลาไป ถ้าบ่ได้ไปกะ เดี๋ยวถามเขา ฝากใผได้ก็ฝากมากะเนาะ เจ้า เดี๋ยวจะถามผ่อละอ่อนตี้ไป เออ น่ะกะ ต๋ำหมู่เวียงป่าเป้าเนาะ เออ ฝากไปได้เนาะ ได้กะ เจ้า ไปง่า คนเฒ่าไปบ่ได้แล้วเนาะ เป๋นหยัง อาศัยอะไรหาอยู่ ใค่ทำบุญอยู่เจ้า เป๋นหยังเน่อ อนุโมทนา เจ้า เจ้า หมดเวลาเหียแล้ว ในคณะพระติสอนใจ๋อย่างดีนะเจ้า สาธุ เจ้า เดี๋ยวจะล้ำเวลาท่านพระครู เจ้า เดี๋ยวจะล้ำเวลาท่านพระครูเปิ้น เอาลาไปก่อน ตุ๊ลุงดอยถ้ำตันละเน่อ อาตมาก็ระฆังดังก้งๆ ละ ขยับลงศาลาแล้วเนาะ อายุ วัณโณ สุขัง พลัง